이 쪽으로도 하나, 너무 어두워요. 이쪽이 여기, 이 쪽으로. 이 정도. 어, 거기가 낫다. 응, 거기가 낫다. 아, 인테는 많이 하잖아. 아니, 가도 돼. 그런 걸 별로 연연하지 않아. 거짓말. 여전해. 그래서 미국에 온다고? 어. 나 그리고 가는 건다. 네 번이가 뭔가 있어요. 인테가 말했어요? 말했어요. 네 번 가나, 형? 아직 모르겠는데, 나는 온 캐스트로 하는 거 같은데? 근데, 인테는 바뀔 거 같기도 하고. 언제? 미국에 사는 멤버가 있으니까. 어. 언제냐고? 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 11월에 미국에서 구현을 해요. 언제가? 인테가 같지? 아, 정말? 몇 번 하고 오세요? 4회인가? 4회. 4회. 5회. 5회. 아마 하루 2회. 하루만 2회 하고 있는데. 메이저요? 왜? 나한테 처음 미국 가보니까. 몇 년에 가세요? 10월 중순에 가서. 오. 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 원래 한sembly była 오. 응. 나는 날은 나가잖아. 그나wor 치는 게 수가 있어서. 어디야, 여기야. 잠깐 일주일 동안 와야 해요. 오. 오. 그렇게 먹 Muss. 그러면 두더크라고 유레카는 어떻게 해요? 몰라요. 다른 사람이 하겠지. 미국의 우선이지 뭐. 뉴욕? 그렇게 하면 좋겠네. 뉴욕에 누가 계세요? 원래 이번에 가서 LA 핫딥타운 공연을 좀 해보려고. LA에 계신 팬분들을 찾고 있어. 리사이트? 듀오 아니어도. 듀오 아니어도. 손 리스트로 하세요. 올해 안에 좀 해주세요. 30석. 200석 돼요. 올해 안에 좀 해주세요. 200석 나와요. 300석. 여기 좋아요. 시원한게 좋더라고. 30석. 우리가 시원하죠. 30석 10회 이렇게 딱 해가지고. 단차가 없어. 단차가 없어. 나와요. 여기 좋아. 여기 좋아. 다른 것 때문에 엎어진거라. 엎어졌어. 내리기 때문에. 겨울에요 겨울에. 12월에? 올해 꼭 해주세요. 올해 가기 전에. 내년 바쁠 것 같아가지고. 오. 아아. 바빠야지. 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 또 깊은 날이 있잖아. 그렇죠. 그래. 9월 6일에 세종시에서 공연하구요? 어? 9월 2일에? 9월 6일로. 10월 4일에 방주에서 공연하구요? 10월 4일에 10월 6일. 9월 6일? 올라usions. males. 여름. 1월에 청자오페라를 할 것 같다. 가장 좋은 하루가? 제년 1월에. kahдержigung. 하아아아앍! 그냥 이렇게 많이 하pier. 아악. 발을 기간에는. 제작비가. 청자오페라마. un pistered. 대란 1월 뭐죠? 역할? 네 창작 오베라라 내용이 재밌을 거예요 아 아 주인공 아니요 아 아 아 아 아 아 아 아 대관이 1월 2월로 생각해 어디 있어 공개 그죠? 오 아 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 오늘도 너무 무대를 찢었어요 아 아 남의 과연에 방해할 수 없습니다 오 아 아 아 내가 한계가 10%야 아 아 아 나도 네 근데 너는 어십나? 나 근데 김혁호 선생님 오셔서 그런 거 역대급 잘해 브라보 했어요 브라보 하셨어요 오늘 너무 최고최고 진짜 너무 잘했어 슬림님 오늘 노 마이크로 계승했어요 진짜 노 마이크 좋아해 노 마이크 좋아해 노 마이크 좋아해 노 마이크 좋아해 너무 좋아 계획하신 거죠? 그거 다 계획해줘야 돼 계획이었어 너 다 계획이었어 20%에 다 진짜 잘해 나는 뭐 잘하지 맞아 맞아 잘하지 아 자주 안해서 그렇죠 그렇죠 가끔 봐야 재밌지 아니에요 10%에 이 정도면 50%요 어떻게 우리 다 쓰러지겠다고 하겠네 어떡해 원래 사람이 뇌 20%밖에 안 쓰고 없으면 죽어 슬림님을 위해서 계속 쓰고 싶어요 뇌를 뇌를 내려놓으시고 네 감사합니다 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 고맙습니다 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 에어컨 유슬기 잘생겼다 감사합니다 안녕하세요 여기 인사드릴게요 네 감사합니다 미리 생일 축하해요 미리 생일 축하해요 미리 생일 축하해요 안녕